네, 안녕하세요. 모험어버입니다. 캠핑장에서 캠핑하고 있는데요, 여러분들에게 리뷰 하나 급하게 해드리려고 합니다. 이마트 트레이드에서 파는 장작이 있거든요. 참나무 장작 12kg에 9,800 얼마, 거의 만원 가까이 하는데 약간 가격 정책으로 만원 안 하게 싸 보이게, 보통 10kg인데 12kg 해가지고 뭔가 많아 보이게 이렇게 파는 장작이 있거든요. 그거를 구매를 고려하시는 분들이라면 약간 조금 다시 생각해 보시라고 말씀드리고 싶어가지고 급하게 리뷰를 올립니다. 바로 제품을 한번 보시면 박스가 아주 이렇게 막 올 컬러로 이렇게 막 돼 있어요. 야, 이거 막 큼지막하게 뭐 있어 보이긴 하는데, 포장이 물론 중요하긴 합니다만 포장이 전부인 경우도 많죠. 이 까봤더니 뭐가 들어있냐면 이런 게 들어있어요. 자, 이거 닭다리인가 이게, 와, 참나무겠죠 이게. 와, 손잡이도 있네. 잡았는데, 와, 이것만 그럴까요? 짜잔, 이건 조금 작아 보이네. 뭐 이런데 이건 좀 작아 보이긴 하는데, 지금 전반적으로 너무 실해요. 이 잘 모르시는 분들은 와, 나무가 굉장히 좋다 얘기하시는데, 이런 나무가 불 붙으면 좋겠죠. 붙일 수만 있다면. 불 붙이다가 하루를 날려버리고 싶지 않으시다면, 초보 캠퍼시라면 구매를 추천드리고 싶지 않습니다. 제 개인적인 생각입니다. 제가 늘 쓰던 캠핑장에 쓰던 장작들은 10kg짜리 보통 만원에서 좀 싼 데는 6,000원 뭐 이렇게 하기도 하는데, 이게 자잘하게 그런 딱 좋은 애들이 있거든요. 얘는 제가 봤는데, 제가 지금 1시간째 불 붙이고 있는데 좀 속상하고, 이 캠핑의 질을, 이 즐거움을 약간 이렇게 다운시키는 게 아닌가 생각이 듭니다. 야, 이거 불 어떻게 뭐로 붙일 건데요? 이거 토치, 이게 좋은 토치 쓰거든요. 안 되고, 뭐 안에 숯도 들어있네요. 뭐 이런 숯이 들어있는데, 이걸로 불을 붙일 수 있다면, 글쎄요, 저도 이렇게 캠핑 많이 다니는데 힘들지 않을까 싶습니다. 여기까지입니다. 네, 짜잘한 리뷰, 네, 여기까지입니다. 감사합니다. 이건 좀, 이거 어떻게, 지금 제가 지금 한 30분째 불을 붙이고 있는데 아직까지 이 모양이, 지금 이거 우물정자 세팅인데도, 와, 여기까지입니다.